రియల్గా చాలా కోతులను చూసి ఉంటాం. మానవులు కూడా కోతి జాతి నుంచి వచ్చారని మన శాస్త్రవేత్తలు చెబుతున్నారు. ఈ కోతులను చాలా దేశాల్లో దేవుళ్ళుగా భావిస్తారు. ముఖ్యంగా ఆఫ్రికా, ఆసియా ఖండాల్లో దేవుళ్ళుగా కొలుస్తారు. ఎందుకంటే ప్రపంచంలో అత్యంత పురాతన జాతి, అందుకనే దేవుళ్ళుగా భావిస్తారు. ఇప్పుడు చూడబోయే వీడియోలో కోతులు ఏ విధంగా సౌండ్ చేస్తున్నాయో చూద్దాం. చూసే ముందు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే గంట బటన్ని ప్రెస్ చేయండి. ఇలాంటివి ఎన్నో ఆసక్తికరమైన విషయాలు మీకు నోటిఫికేషన్ ద్వారా వస్తాయి.